హాయ్ హలో దిస్ ఈజ్ లక్ష్మి. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈ వీడియోలో నేను 4th క్లాస్ EVS లోని 4th లెసన్ ద లైఫ్ స్టైల్స్ ఆఫ్ యానిమల్స్ అండ్ బయోడైవర్సిటీ, యానిమల్స్ యొక్క లైఫ్ స్టైల్స్ అనేది ఎలా ఉంటుంది, బయోడైవర్సిటీ అంటే ఏంటి, ఈ టాపిక్ గురించి డిస్కస్ చేస్తాను. మీరు కనుక ఛానల్కి రావడం ఫస్ట్ టైం అయినట్లయితే ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి. వీడియోని ఎండ్ వరకు చూడండి. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఓకే, ఈ లెసన్ లో చాలా ఇంపార్టెంట్ పాయింట్స్ అనేవి ఉన్నాయండి. హ్యూమన్ బీయింగ్స్ లివ్స్ ఇన్ ఏ ఫ్యామిలీస్, దేర్ ఫోర్ దే ఆర్ కాల్డ్ సోషల్ యానిమల్స్. హ్యూమన్ బీయింగ్స్ ఫ్యామిలీస్ లాగా నివసిస్తారు కాబట్టి ఏమంటారు, హ్యూమన్ బీయింగ్స్ ని సోషల్ యానిమల్స్ అంటారు. ఫర్ అవర్ వేరియస్ నీడ్స్ వీఆర్ డిపెండెంట్ ఆన్ ఈచ్ అదర్. మన యొక్క అవసరాల కోసం మనం ఒకరి మీద ఒకరు డిపెండెంట్ అవుతాము. యూ గ్యాదర్ ఫుడ్ టు ఈట్, క్లోత్స్ టు వియర్, హౌసెస్ టు లివ్ ఇన్ అండ్ వెహికల్స్ టు ట్రావెల్. మనకి ఏమేమి అవసరం? తినడానికి ఫుడ్ అవసరం, ధరించడానికి బట్టలు అవసరం, నివసించడానికి హౌస్ అవసరం, అదేవిధంగా ట్రావెల్ చేయడానికి వెహికల్స్ అనేవి అవసరం. సో ఇలా ఒకదాని మీద ఒకటి మనం డిపెండ్ అయి ఉంటాము. సో హ్యూమన్ బీయింగ్స్ ని ఏమంటారు? సోషల్ యానిమల్ అని అంటారు. నెక్స్ట్, వాట్ అబౌట్ ద యానిమల్స్? యానిమల్స్ యొక్క పరిస్థితి ఏంటి? హౌ డు దే లివ్? అవి ఎలా నివసిస్తాయి? వాట్ డూ దే డూ ఫర్ దే లివింగ్? అవి నివసించడం కోసం ఏం చేస్తాయి? డూ యు నో ద లైఫ్ స్టైల్స్ ఆఫ్ ఎ యానిమల్స్? యానిమల్స్ యొక్క లైఫ్ స్టైల్ ఏంటో మనకి తెలుసా? అదేంటో ఇప్పుడు చూద్దాం. ద లైఫ్ స్టైల్స్ ఆఫ్ ద యానిమల్స్. యానిమల్ యొక్క లైఫ్ స్టైల్ అన్నది ఎలా ఉంటుందో ఇప్పుడు చూద్దాం. ఇక్కడ ఎలిఫెంట్స్ గురించి ఇచ్చాడు. ఎలిఫెంట్స్ గురించి కొన్ని పాయింట్స్ ఇచ్చాడు. ఈ పాయింట్స్ ని గుర్తుపెట్టుకోవాలి. క్వశ్చన్ అనేది ఎలా అడుగుతారంటే, ఒక 4 ఆప్షన్స్ ఇస్తాడు, అందులో ఒక రాంగ్ ఆప్షన్ ఇస్తాడు. రాంగ్ ఆప్షన్ ఏది అని అడుగుతాడు, లేదా 4 రాంగ్ ఆప్షన్స్ ఇచ్చి ఒక కరెక్ట్ ఆప్షన్ ఏది అని అడుగుతాడు. కాబట్టి ప్రతి పాయింట్ కూడా గుర్తుపెట్టుకోండి. ద ఎలిఫెంట్స్ ఇన్ ద ఫారెస్ట్ లివ్ ఇన్ హెడ్స్. ఎలిఫెంట్స్ అనేవి ఫారెస్ట్ లో హెడ్స్ లాగా నివసిస్తాయి. హెడ్స్ అంటే ఏంటి? గుంపులు గుంపులుగా ఉండడం అండి. దే మే బి 10 to 12 ఎలిఫెంట్స్ ఇన్ ఈచ్ హెడ్ అలాంగ్ విత్ దేర్ బేబీస్. ఒక హెడ్ లో 10 to 12 ఎలిఫెంట్స్ ఉంటాయి, అలాంగ్ విత్ దేర్ బేబీస్, వాటి బేబీస్ తో పాటుగా. ఫీమేల్ ఎలిఫెంట్ ఆర్ మోర్ ఇన్ నెంబర్. ఒక హెడ్ తీసుకుంటే ఎలిఫెంట్ యొక్క ఒక హెడ్ లో ఎవరు ఎక్కువ ఉంటారు? ఫీమేల్ ఎలిఫెంట్స్ అనేవి ఎక్కువ ఉంటాయి. మేల్ ఎలిఫెంట్స్ లీవ్ ద హెడ్ ఎట్ ద ఏజ్ ఆఫ్ 15. యూజువల్లీ అన్ ఓల్డ్ ఫీమేల్ ఎలిఫెంట్ లీడ్స్ ద హెడ్. ఒక మేల్ ఎలిఫెంట్ అన్నది 15 years వచ్చాక ఆ హెడ్ అంటే ఆ గుంపు నుంచి వదిలి వెళ్ళిపోతుంది. హెడ్ కి లీడర్ గా ఎవరుంటారు? ఓల్డ్ ఫీమేల్ ఎలిఫెంట్ అన్నది లీడర్ గా ఉంటుంది. షీ స్టార్ట్స్ హర్ జర్నీ ఇన్ ద మార్నింగ్ విత్ ఏ ట్రంపెట్, అదర్స్ ఫాలోస్ హిమ్. మార్నింగ్ జర్నీని స్టార్ట్ చేస్తాయంట. ట్రంపెట్ అంటే సౌండ్ చేస్తూ జర్నీని స్టార్ట్ చేస్తాయి, మిగతాయి వచ్చి దాన్ని ఫాలో అవుతాయి. ద జర్నీ హల్స్ వేర్ రిచ్ వెజిటేషన్ ఇస్ సీన్. ఎక్కడైతే రిచ్ వెజిటేషన్ అంటే గ్రీన్ గా గ్రాసరీ అనేది కనిపిస్తుందో అక్కడ తన యొక్క జర్నీని స్టాప్ చేస్తుంది. ఎవ్రీ వన్ ఫీడ్స్ ఆన్ ద లీవ్స్ అండ్ ద టెండర్ బ్రాంచెస్. ప్రతిదీ కూడా ట్రీ యొక్క లీవ్స్ ని తింటుంది. అదే విధంగా బ్రాంచెస్ ఉంటాయి కదా, స్మాల్ బ్రాంచెస్, వాటిని ఫుడ్ గా తీసుకుంటాయి. బై ఆఫ్టర్నూన్ దే ఎంటర్ ఇన్ టు ద వాటర్ బాడీ అండ్ ప్లే స్ప్లాషింగ్ ద వాటర్. ఆఫ్టర్నూన్ వచ్చేసరికి వాటర్ ఉంటాయి కదా, వాటర్ లోకి ఎంటర్ అయ్యి స్ప్లాషింగ్ అంటే ట్రంక్ ఉంటుంది కదా, ఆ ట్రంక్ తో వాటర్ ని చల్లడం అండి. స్ప్లాషెస్ ద వాటర్. ద బేబీస్ ఆర్ టాట్ టు స్విమ్. బేబీస్ కి ఎలా స్విమ్ చేయాలో నేర్పిస్తాయి. దిస్ వే ఆఫ్ లివింగ్ ఇన్ గ్రూప్స్ గివ్ ప్రొటెక్షన్. యానిమల్స్ అనేవి గ్రూప్స్ లాగా ఉండడం వల్ల ఎనిమీస్ నుంచి ప్రొటెక్షన్ అనేది వస్తుందండి. ఒక ఎనిమీ వచ్చింది అనుకోండి, గ్రూప్స్ గా ఉండడం వల్ల అన్ని కలిపి దాని మీద దాడి చేస్తాయి. సో వాటిని అవి ప్రొటెక్ట్ చేసుకోవడానికి గ్రూప్స్ లాగా నివసిస్తాయి. ఓకే, ఇవండి ఎలిఫెంట్స్ గురించి. ఎలిఫెంట్స్ అనేవి ఎలా ఉంటాయి? హెడ్స్ లాగా ఫామ్ అయి ఉంటాయి. ఒక హెడ్ లో ఎన్ని ఎలిఫెంట్స్ ఉంటాయి? 10 to 12 ఎలిఫెంట్స్ ఉంటాయి. ఓకే, అలాంగ్ విత్ దేర్ బేబీస్ తో పాటుగా ఉంటాయి. ఫీమేల్ ఎలిఫెంట్ యొక్క నెంబర్ అనేది ఎక్కువగా ఉంటుంది. మేల్ ఎలిఫెంట్ అనేది తన యొక్క ఏజ్ 15 వచ్చిన తర్వాత హెడ్ నుంచి వదిలి బయటకు వచ్చేస్తుంది. ఓల్డ్ ఫీమేల్ ఎలిఫెంట్ అనేది హెడ్ కి లీడర్ గా ఉంటుంది. ఓకే, ఎలిఫెంట్స్ అనేవి మార్నింగ్ జర్నీని స్టార్ట్ చేస్తాయి. ఎక్కడైతే వెజిటేషన్ కనిపిస్తుందో అక్కడ జర్నీని స్టాప్ చేస్తాయి. నెక్స్ట్, అవి ట్రీ యొక్క లీవ్స్ ని, బ్రాంచెస్ ని ఫుడ్ గా తీసుకుంటాయి. అవి ఆఫ్టర్నూన్ అయ్యేసరికి వాటర్ లోకి ఎంటర్ అయ్యి స్ప్లాషింగ్ ద వాటర్ అంటే వాటర్ని ట్రంక్ తో వాటర్ ని చల్లుకుంటాయి అన్నమాట. ద బేబీస్ కి ఎలా స్విమ్ చేయాలో నేర్పిస్తాయి.
ఎందుకు అవి గ్రూప్స్ లాగా నివసిస్తాయి అంటే ఎనిమీస్ నుంచి ప్రొటెక్షన్ కొరకు. నెక్స్ట్, టైగర్స్ ఆర్ హంటింగ్ యానిమల్స్. దేర్ cubs cannot hunt when they are small. They learn by observing the elders. Slowly the cubs learn everything. టైగర్స్ అనేవి హంటింగ్ యానిమల్స్ అంటే వేరే జంతువుల్ని వేటాడి ఫుడ్ గా తీసుకుంటాయి. టైగర్ యొక్క బేబీని కప్స్ అంటారు. ఈ స్థాయి ఎల్ఎస్ ని చూసి ఎలా హంట్ చేయాలో స్లోగా నేర్చుకుంటాయి. బర్డ్స్ అండ్ యానిమల్స్ లీవ్స్ ఇన్ గ్రూప్స్. ఇన్ ఏ గ్రూప్ దే ఆర్ ప్రొటెక్టెడ్ ఫ్రమ్ ఎనిమీస్. బర్డ్స్ యానిమల్స్ కూడా గ్రూప్ లాగా ఉంటాయి. ఎందుకు అవి గ్రూప్స్ లాగా ఉంటాయంటే ఎనిమీస్ నుంచి ప్రొటెక్షన్ కొరకు. గుర్తుపెట్టుకోండి, ఎందుకు గ్రూప్స్ లాగా ఉంటాయి, ఏవైనా ఎనిమీస్ వచ్చినప్పుడు వాటిని అవి ప్రొటెక్ట్ చేసుకోవడానికి గ్రూప్స్ లాగా ఉంటాయి. యంగ్ వన్స్ అబ్జర్వ్ ద ఎల్డర్స్ అండ్ లెర్న్ హంటింగ్, ఎస్కేపింగ్ ఫ్రమ్ ద ఎనిమీస్, సర్చింగ్ ఫర్ ఫుడ్ అండ్ ఐడెంటిఫైయింగ్ ద వాటర్ బాడీస్. యంగ్ వన్స్ అన్నవి ఎల్డర్స్ ని చూసి అంటే పెద్దవాటిని చూసి ఎలా హంట్ చేయాలి, ఎనిమీస్ వచ్చినప్పుడు ఎలా ఎస్కేప్ అవ్వాలి, ఫుడ్ ని ఎలా సెర్చ్ చేయాలి, అదేవిధంగా వాటర్ బాడీస్ ఎక్కడ ఉన్నాయో ఎలా ఐడెంటిఫై చేయాలి, వీటిని నేర్చుకుంటాయి. ఓకే, ఏమేమి నేర్చుకుంటాయి? హంటింగ్ ఎలా చేయాలి, ఎనిమీస్ వచ్చినప్పుడు ఎలా ఎస్కేప్ అవ్వాలి, ఫుడ్ ని ఎలా సెర్చ్ చేయాలి, అదేవిధంగా వాటర్ బాడీస్ ఎక్కడ ఉన్నాయో ఎలా ఐడెంటిఫై చేయాలి. వీటిని యంగ్ వన్స్ అన్నవి ఎల్లర్స్ ని చూసి నేర్చుకుంటాయి. ద బర్డ్స్ టు మైగ్రేట్ ఇన్ ఫ్లోక్స్. ఈవెన్ ఫ్రమ్ గ్రేట్ హైట్స్ దే కెన్ స్పాట్ క్రాప్స్ అండ్ దే స్టాప్ టు ఫీడ్. బర్డ్స్ అన్నవి ఒక ప్లేస్ నుంచి మరొక ప్లేస్ కి మైగ్రేట్ అంటే ఒక ప్లేస్ నుంచి మరొక ప్లేస్ కి వెళ్ళడం కోసం ఫ్లోక్స్ లాగా వెళ్తాయి. ఫ్లోక్స్ అంటే ఏంటంటే పక్షుల యొక్క గుంపుని ఫ్లోక్స్ అంటారు. ఇవి ఈవెన్ చాలా హైట్ లో ఎగురుతున్నప్పటికీ కూడా ఎక్కడ క్రాప్స్ ఉన్నాయి, ఎక్కడ ఫుడ్ దొరుకుతుందో చూసి అక్కడ స్టాప్ అవుతాయి. అంటే వాటికి చాలా హైట్ లో ఉన్నా కూడా కనిపిస్తుంది అనమాట. దే ట్రావెల్ థౌజండ్స్ ఆఫ్ కిలోమీటర్స్ ఇన్ సర్చ్ ఆఫ్ ఏ ఫుడ్ అండ్ షెల్టర్. అవి ఫుడ్ కోసం, షెల్టర్ కోసం థౌజండ్స్ ఆఫ్ కిలోమీటర్స్ కూడా బర్డ్స్ అనేవి ట్రావెల్ చేస్తాయి. ఫీల్డ్స్ అండ్ గార్డెన్స్ ఆర్ దేర్ ఏరియాస్ ఆఫ్ ఫుడ్ సోర్సెస్. సమ్ బర్డ్స్ ఈట్ ఇన్సెక్ట్స్, ఫిష్ అండ్ అదర్ స్మాల్ లివింగ్ ఆర్గానిజమ్స్. బర్డ్స్ యొక్క మెయిన్ ఫుడ్ సోర్సెస్ ఏంటి అంటే ఫీల్డ్స్ అండ్ గార్డెన్. ఎక్కువ తోటలు, పొలాలు ఉంటాయి కదా, అక్కడండి. అంటే సీడ్స్ ని తింటాయి. కొన్ని బర్డ్స్ వచ్చి ఇన్సెక్ట్స్ ని, ఫిషెస్ ని, అదేవిధంగా స్మాల్ లివింగ్ ఆర్గానిజమ్స్ ని కూడా ఫుడ్ గా తీసుకుంటాయి. ఇప్పుడు క్రో ఉంది, చిన్న చిన్న ఇన్సెక్ట్స్ ని తింటుంది కదా. ఓకే, నెక్స్ట్, ఫర్ దిస్ దే గో టు నియర్ బై లేక్, పాండ్, క్యానల్, రివర్, రిజర్వాయర్. దే డూ సో ఇన్ గ్రూప్స్. అవి దగ్గరలో ఉన్నటువంటి లేక్ దగ్గరకు కానీ, పాండ్ దగ్గరకు కానీ, క్యానల్, రివర్, రిజర్వాయర్ ఎక్కడికి వెళ్ళినా సరే అవి గ్రూప్స్ లాగా వెళ్తాయి. The former president of India, Dr. APJ Abdul Kalam, used to observe the flying of a birds at the sea coast every day. ఇండియా ఫార్మర్ ప్రెసిడెంట్ ఏపీజే అబ్దుల్ కలాం గారు ఎవ్రీడే, ప్రతిరోజు సీ కోస్ట్ దగ్గర బర్డ్స్ అనేవి ఎలా ఫ్లై అవుతున్నాయని అబ్జర్వ్ చేసేవాడు. హీ యూస్డ్ టు వండర్ హౌ దే కుడ్ ఫ్లై. అవి ఎలా ఎగురుతున్నాయి. దిస్ అబ్జర్వేషన్ హెల్ప్డ్ హిమ్ ఏ లాట్ ఇన్ హిస్ ఫ్యూచర్ రీసెర్చ్ అండ్ ఎక్స్పెరిమెంట్స్ ఆన్ రాకెట్స్. అతని యొక్క అబ్జర్వేషన్ అన్నది తను ఫ్యూచర్ లో చేసినటువంటి రాకెట్స్ మీద ఎక్స్పెరిమెంట్స్ చేశాడు కదా, వాటికి యూజ్ అయింది. అబ్జర్వింగ్, అక్వైరింగ్ నాలెడ్జ్, సెట్టింగ్ గోల్స్ అండ్ వర్కింగ్ హార్డ్ టువర్డ్స్ ద గోల్ మేడ్ హిమ్ ఏ గ్రేట్ మ్యాన్. నెక్స్ట్ వచ్చి బర్డ్స్ దేర్ నెస్ట్. బర్డ్స్ యూజ్ స్ట్రాస్, ట్విగ్స్, థ్రెడ్స్, థిన్ వైర్స్, పేపర్స్, జ్యూట్, క్లాత్, లీవ్స్. అంటే బర్డ్స్ అనేవి నెస్ట్ ని బిల్డ్ చేసుకోవడానికి ఏమేమి యూజ్ చేస్తాయి? స్ట్రాస్ ని, ట్విగ్స్ అంటే చిన్న చిన్న కొమ్మలు ఉంటాయి కదా, పుల్లలు, అవి, థ్రెడ్స్, థిన్ వైర్స్, పేపర్, జ్యూట్, క్లాత్, లీవ్స్, ఏదైనా సరే ఏ దొరికితే వాటిని తీసుకెళ్లి నెస్ట్ బిల్డ్ చేసుకుంటాయి. ఏంటి? బర్డ్స్. ద బర్డ్స్ ఆర్ డిఫరెంట్, సో ఆర్ దేర్ నెస్ట్ ఆల్సో డిఫరెంట్. బర్డ్స్ డిఫరెంట్ కాబట్టి వాటి యొక్క నెస్ట్లు కూడా డిఫరెంట్ గా ఉంటాయి. అమాంగ్ టైలర్ బర్డ్, ద మేల్ బర్డ్ బిల్డ్ ద నెస్ట్. టైలర్ బర్డ్ తీసుకుంటే మేల్ బర్డ్ అనేది నెస్ట్ ని బిల్డ్ చేస్తుంది. ఓకే, ఫీమేల్ బర్డ్ లేస్ ద ఎగ్స్ ఇన్ దెమ్. దే బిల్డ్ దేర్ నెస్ట్ డ్యూరింగ్ ఎగ్స్ లేయింగ్ సీజన్. దే లీవ్ ద నెస్ట్ వన్స్ ద యంగ్ వన్స్ డెవలప్ వింగ్స్ అండ్ ఫ్లై ఆఫ్. ఫీమేల్ బర్డ్ అనేది ఎగ్స్ ని లే చేస్తుంది. ఎప్పుడైతే ఎగ్స్ ని లే చేసే సీజన్ వస్తుందో అప్పుడు నెస్ట్ ని బిల్డ్ చేస్తుంది. ఎప్పుడైతే యంగ్ వన్స్ కి వింగ్స్ అనేవి డెవలప్ అవుతాయో అప్పుడు అది నెస్ట్ నుంచి ఎగిరిపోతాయి, వదిలి వెళ్ళిపోతాయి. అగైన్ దే బిల్డ్ ద న్యూ నెస్ట్ అండ్ లేదా ఎగ్స్. మళ్ళీ న్యూ నెస్ట్ ని బిల్డ్ చేస్తుంది, ఎగ్స్ ని లే చేసుకుంటాయి.
దే వీవ్ దేర్ నెస్ట్ కంటిన్యూస్లీ, అవి కంటిన్యూస్ గా నెస్ట్ ని బిల్డ్ చేసుకుంటూనే ఉంటాయి. ఏది? టైలర్ బర్డ్. సమ్ చిల్డ్రన్స్ ట్రై టు డిస్టర్బ్ ద బర్డ్స్ అండ్ స్పాయిల్ దేర్ నెస్ట్ బై థ్రోయింగ్ స్టోన్స్. దిస్ షుడ్ బి స్టాప్డ్. కొంతమంది పిల్లలు ఏం చేస్తారు, బర్డ్స్ ని డిస్టర్బ్ చేస్తారనమాట. అంటే వాటి యొక్క నెస్ట్ ఉంటాయి కదా, వాటి మీదకి రాళ్ళు విసరడం ఇలా చేస్తుంటారు. అలా చేయకూడదు. ఇట్ ఈస్ అవర్ రెస్పాన్సిబిలిటీ టు ప్రొటెక్ట్ బర్డ్స్. ద నెంబర్ ఆఫ్ బర్డ్స్ ఈస్ రెడ్యూసింగ్ విత్ ద కటింగ్ డౌన్ ఆఫ్ ట్రీస్, స్ప్రేయింగ్ ద ఫర్టిలైజర్స్ ఆన్ ద క్రాప్స్. బర్డ్ యొక్క నెంబర్ అనేది తగ్గిపోతుంది. ఎందుకు? మనం ట్రీస్ ని ఎక్కువగా నరికి వేయడం వల్ల, అదే క్రాప్స్ కి ఎక్కువ ఫర్టిలైజర్స్ ని వాడడం వల్ల బర్డ్స్ యొక్క నెంబర్ అనేది తగ్గిపోతుంది. సో బర్డ్స్ ని ప్రొటెక్ట్ చేయవలసిన రెస్పాన్సిబిలిటీ అనేది మనకి ఉంది. The recent studies says that the radiation from the cell phone towers has affected the population of a sparrows. రీసెంట్ స్టడీస్ ఏం చెప్పాయంటే, సెల్ ఫోన్ యొక్క టవర్స్ ఉంటాయి కదా, వీటి నుంచి వచ్చే రేడియేషన్స్ అన్నవి స్పారోస్ ని ఎఫెక్ట్ చేస్తున్నాయి, స్పారో యొక్క పాపులేషన్ ని ఎఫెక్ట్ చేస్తున్నాయి. ఓకే, బర్డ్స్ యొక్క నెంబర్ ఎందుకు డిక్రీజ్ అవుతుందండి? సెల్ ఫోన్ టవర్స్ నుంచి వచ్చే రేడియేషన్స్ వల్ల, ఫర్టిలైజర్స్ ని ఎక్కువగా స్ప్రే చేయడం వల్ల, ట్రీస్ ని కట్ చేయడం వల్ల బర్డ్స్ యొక్క నెంబర్ అనేది డిక్రీజ్ అవుతుంది. ఓకే, పాయింట్స్ గుర్తుపెట్టుకోండి. డాక్టర్ సలీం అలీ. ఈ డాక్టర్ సలీం అలీ అనే అతను ఎవరు? ఫేమస్ ఆర్నిథాలజిస్ట్. ఓకే, ఆర్నిథాలజిస్ట్ ఎవరు? డాక్టర్ సలీం అలీ of India has researched and written a lot on the birds. His work is recognized and renewed globally. He received many awards. ఇతను బర్డ్స్ మీద రీసెర్చ్ చేసి బర్డ్స్ గురించి బుక్స్ కూడా రాశాడు. అందుకని ఇతనికి రికగ్నిషన్ వచ్చింది, చాలా అవార్డ్స్ కూడా వచ్చాయి. ఆర్నిథాలజిస్ట్ ఎవరు? డాక్టర్ సలీం అలీ. నెక్స్ట్ వచ్చి ఇండియన్ రోలర్ బ్లూ జే ఆర్ పాలపిట్ట ఈస్ ద స్టేట్ బర్డ్ ఆఫ్ ఏ తెలంగాణ. తెలంగాణ యొక్క స్టేట్ బర్డ్ ఏది? ఇండియన్ రోలర్, బ్లూ జే ఆర్ పాలపిట్ట. తెలంగాణ స్టేట్ యొక్క స్టేట్ యానిమల్ ఏది? ఎస్టర్డే క్లాస్ లో చెప్పుకున్నాం, డీర్. ఓకే, డీర్ అన్నది తెలంగాణ స్టేట్ యొక్క యానిమల్. తెలంగాణ స్టేట్ యొక్క బర్డ్ ఏది? స్టేట్ బర్డ్ ఏది? పాలపిట్ట. దీన్ని ఏమంటారు? ఇండియన్ రోలర్ ఆర్ బ్లూ జే. సీయింగ్ ఇండియన్ రోలర్ ఆన్ దసరా డే ఇస్ ఏ పార్ట్ ఆఫ్ ఏ తెలంగాణ కల్చర్. దసరా రోజున ఇండియన్ రోలర్ ని చూడడం తెలంగాణ కల్చర్ లో ఒక పార్ట్ అంట. Our elders believes that seeing it is auspicious and it brings them good luck, it is a rare bird. పెద్దవాళ్ళు ఏం చెప్తారంటే, ఈ పాలపిట్టని చూడడం వల్ల మంచి జరుగుతుంది, గుడ్ లక్ వస్తుంది. ఆస్పిషియస్ అంటే శుభం జరుగుతుంది. కానీ ఇది చాలా రేర్ బర్డ్ అండి పాలపిట్ట. దీన్నే ఏమంటారు? ఇండియన్ రోలర్ ఆర్ బ్లూ జే. దిస్ ఈస్ ద తెలంగాణ స్టేట్ బర్డ్. గుర్తుపెట్టుకోండి, ఇంపార్టెంట్. నెక్స్ట్ ఇన్సెక్ట్స్ అండ్ దేర్ కాలనీస్. మనం ఏం చెప్పాం? యానిమల్స్ లో ఎలిఫెంట్స్ గురించి చెప్పాము. నెక్స్ట్ వచ్చి బర్డ్స్ గురించి డిస్కస్ చేసాం. ఇప్పుడు ఇన్సెక్ట్స్ అండి. వ్యాప్స్ ఆర్ ఆఫ్ మెనీ టైప్స్. వ్యాప్స్ అంటే ఏంటి? కందిరీగులు అంటారు కదా, ఇవి చాలా టైప్స్ ఉంటాయట. వ్యాప్స్ బిల్డ్ నెస్ట్ డిపెండింగ్ ఆన్ ద ఏరియా దే లీవ్ ఇన్. అవి నివసించే ఏరియాని బట్టి అవి నెస్ట్ ని బిల్డ్ చేసుకుంటాయి. ఫీమేల్ వ్యాప్స్ బిల్డ్ ద నెస్ట్. వ్యాప్స్ లీవ్స్ ఇన్ ఏ గ్రూప్. ఫీమేల్ వ్యాప్స్ అన్నది నెస్ట్ ని బిల్డ్ చేస్తుంది. ఓకే, ఇవి కూడా గ్రూప్స్ గా నివసిస్తాయి. గ్రూప్స్ గా నివసిస్తే వాటిని ఏమంటారు? సోషల్ యానిమల్స్ అంటారు. ఓకే, నెక్స్ట్ వచ్చి ఇన్సెక్ట్స్ లో హనీ బీస్. హనీ బీస్ కన్స్ట్రక్ట్ బీ హైవ్. తేనె పట్టు అంటారు కదా, బీ హైవ్ ని కన్స్ట్రక్ట్ చేసుకుంటాయి. బీస్ లీవ్స్ ఇన్ వన్ కంపార్ట్మెంట్. హండ్రెడ్స్ ఆఫ్ బీస్ లీవ్ టుగెదర్ ఇన్ ద హైవ్. ఈ బీస్ అన్నవి అన్ని ఒక కంపార్ట్మెంట్ లో ఉంటాయి. ఓకే, దీని లోపల చిన్న చిన్న రూమ్స్ లాగా ఉంటాయి. వీటిలో హండ్రెడ్స్ ఆఫ్ బీస్ అన్నది నివసిస్తుంటాయి. హనీ ఈస్ మేడ్ ఫ్రమ్ దేర్ మౌత్ సెక్రెషన్స్. హనీ అన్నది ఎక్కడి నుంచి వస్తుంది? మౌత్ సెక్రెషన్ నుంచి వస్తుంది. వెన్ యూ డిస్టర్బ్ ద బీ హైవ్, ద బీస్ అటాక్ ద హౌసెస్. దే ఇంజెక్ట్ పాయిజనస్ లైక్ ఫ్లూయిడ్ ఇంటూ అవర్ బాడీ. ఎప్పుడైతే మనం బీ హైవ్ ని డిస్టర్బ్ చేస్తామో, రాళ్ళు వేసి డిస్టర్బ్ చేస్తామో, ఆ బీస్ అన్ని మన మీద అటాక్ చేస్తాయండి. అటాక్ చేసి మన బాడీలోకి పాయిజన్ ని ఇంజెక్ట్ చేస్తాయి. ఓకే, సమ్ టైమ్స్ దిస్ మే లీడ్ టు డెత్, సో యూ షుడ్ నాట్ గో నియర్ దెమ్. కొన్నిసార్లు తేనెటీగలు దాడి చేయడం వల్ల అవి పాయిజనస్ ని బాడీలోకి ఇంజెక్ట్ చేస్తుంది కదా, దీని వల్ల డెత్ కూడా రావచ్చు. సో మనం బీ హైవ్స్ ఉన్న దగ్గరికి వెళ్ళకూడదు. నెక్స్ట్ వచ్చి యాంట్స్. యాంట్స్ ఆల్సో లీవ్ ఇన్ గ్రూప్ ఆఫ్ హండ్రెడ్స్. త్రూ దే ఆర్ వెరీ స్మాల్, యూ కెన్ లెర్న్ ఏ లాట్ ఫ్రమ్ దెమ్. ఈ యాంట్స్ కూడా చాలా కలిపి గుంపుగా నివసిస్తాయి. వీటి నుంచి మనం చాలా నేర్చుకోవాలి. ఓకే, ఇవి చాలా చిన్నగా ఉంటాయి కదా యాంట్స్. యాంట్స్ ఆర్ ద ఐడియల్స్ ఫర్ సోషల్ లివింగ్. సోషల్ లివింగ్ కి ఐడియల్ ఎవరు అంటే యాంట్స్ అండి.
దేర్ ఈస్ డిసిప్లిన్ అండ్ డివిజన్ ఆఫ్ ఏ లేబర్ ఇన్ దేర్ కాలనీస్. అవి డిసిప్లిన్ ని మెయింటైన్ చేస్తాయి, అదే విధంగా వర్క్ ను కూడా షేర్ చేసుకుంటాయి. ద కాలనీ కన్సిస్ట్ ఆఫ్ ఏ క్వీన్ యాంట్స్, మేల్ యాంట్స్ అండ్ ద వర్కర్ యాంట్స్. ఇంపార్టెంట్ అని గుర్తుపెట్టుకోండి. యాంట్ యొక్క కాలనీలో ఎవరెవరు ఉంటారు? క్వీన్ యాంట్ ఉంటుంది, మేల్ యాంట్, వర్కర్ యాంట్స్ ఉంటాయి. ఫీమేల్ యాంట్స్ లేస్ ద ఎగ్స్. ప్రొటెక్షన్ ఆఫ్ ద ఎగ్స్, ప్రొక్యూరింగ్ ద ఫుడ్, బిల్డింగ్ అండ్ రిపేరింగ్ ద యాంట్ హిల్ ఆర్ ద డ్యూటీస్ ఆఫ్ ద వర్కర్ యాంట్స్. వర్కర్ యాంట్స్ యొక్క డ్యూటీస్ ఏంటి? ఎగ్స్ ని ప్రొటెక్ట్ చేయడం, ఫుడ్ ని సేకరించడం, యాంట్ హిల్ అంటే చీమల పుట్ట అంటారు కదా, దాన్ని బిల్డ్ చేయడం, ఏమైనా రిపేర్స్ ఉంటే రిపేర్ చేయడం. ఇది వేటి యొక్క వర్క్? వర్కర్ యాంట్స్ యొక్క వర్క్. ఓకే, దే బిల్డ్ ద యాంట్ హిల్ విత్ మడ్. మట్టితో అవి చీమల పుట్టని కడతాయి, యాంట్ హిల్ ని కడతాయి. దే డివైడ్ ద హిల్ ఇంటూ డిఫరెంట్ కంపార్ట్మెంట్స్ ఫర్ డిఫరెంట్ వర్క్స్. అందులో డిఫరెంట్ కంపార్ట్మెంట్స్ అంటే డిఫరెంట్ రూమ్స్ ని బిల్డ్ చేస్తాయంట డిఫరెంట్ వర్క్ కోసం. దే కట్ ద ఫుడ్ ఇంటూ పీసెస్ విత్ దేర్ జాస్. ఫుడ్ ని అవి ఎలా కట్ చేస్తాయంటే వాటికి జాస్ ఉంటాయి, వాటితో కట్ చేస్తాయి. ఏ ఫ్యూ యాంట్స్ రిలీజ్ ద సెక్రెషన్ విచ్ గివ్స్ ఎ స్పెసిఫిక్ స్మెల్. ది స్మెల్ హెల్ప్స్ యాంట్స్ టు ఫాలో దేర్ కాలనీ అండ్ ఫైండ్ దేర్ వే. కొన్ని యాంట్స్ అన్నవి ఒక రకమైన సెక్రెషన్ రిలీజ్ చేస్తాయి, అది స్పెసిఫిక్ స్మెల్ ని కలిగి ఉంటుంది. ఈ స్మెల్ వల్ల మిగతా యాంట్స్ అన్నవి ముందరలేనటువంటి యాంట్స్ ని ఫాలో అవుతాయి. ఓకే, వెన్ టూ యాంట్స్ కమ్ ఫ్రమ్ ఆపోజిట్ డైరెక్షన్ దే టచ్ ఈచ్ అదర్ విత్ దేర్ హెడ్స్. ఇప్పుడు ఇదొక యాంట్ అనుకోండి, ఇవి రెండు కూడా ఆపోజిట్ డైరెక్షన్ లో వస్తే, అంటే ఒకటి ఇటు వస్తుంది, ఒకటి ఇటు వస్తుంది, అవి ఒకదానితో ఒకటి హెడ్స్ తో టచ్ చేసుకుంటాయి. దే పాస్ ఇన్ఫర్మేషన్ ఆన్ ఫుడ్ సోర్సెస్ అండ్ ద రూట్. అలా టచ్ చేసుకున్నప్పుడు ఫుడ్ అన్నది ఎక్కడ ఉంది, దాని యొక్క రూట్ ఏంటి అని చెప్పి ఇన్ఫర్మేషన్ ని పాస్ చేస్తుంది. An ant can lift a weight of 50 times more than its weight. All the insects has 6 legs. ఒక యాంట్ అన్నది తన వెయిట్ కంటే కూడా 50 టైమ్స్ ఎక్కువ వెయిట్ ఉన్న వస్తువుని లిఫ్ట్ చేయగలుగుతుంది. ఓకే, ఒక యాంట్ కి ఎన్ని లెగ్స్ ఉంటాయండి? 6 లెగ్స్ ఉంటాయి, గుర్తుపెట్టుకోండి. 6 లెగ్స్ ఉంటాయి, తన వెయిట్ కంటే కూడా 50 టైమ్స్ ఎక్కువ వెయిట్ ని లిఫ్ట్ చేయగలుగుతుంది. యాంట్స్ హ్యావ్ 2 యాంటీనా లైక్ ఫ్లీలర్స్ ఆన్ దేర్ హెడ్. తన యొక్క హెడ్ మీద 2 యాంటీనాస్ ఉంటాయి. These are useful in the finding the sources of a food, passing the information to one another. ఈ యాంటీనాస్ ఏం చేస్తాయి? ఫుడ్ సోర్సెస్ అనేవి ఎక్కడ ఉన్నాయో ఫైండ్ అవుట్ చేస్తాయి, అదే విధంగా ఇన్ఫర్మేషన్ ని పాస్ చేస్తాయి. ఆల్రెడీ ఇందా చెప్పాం కదా, 2 యాంట్స్ అనేవి ఒకదానితో ఒకటి ఆపోజిట్ డైరెక్షన్ లో వచ్చినప్పుడు హెడ్స్ ని టచ్ చేసుకుంటాయి, అంటే యాంటీనాస్ అనేవి టచ్ అవ్వడం వల్ల ఇన్ఫర్మేషన్ ని పాస్ చేసుకుంటాయి. ఇక్కడ మనం యాంట్స్ గురించి ఏం చెప్పాము? యాంట్స్ అనేవి గ్రూప్స్ లాగా నివసిస్తుంటాయి, ఇవి కూడా సోషల్ యానిమల్స్ అండి. బెస్ట్ ఎగ్జాంపుల్ ఏది అంటే సోషల్ లివింగ్ కి యాంట్స్. ఒక యాంట్ కాలనీలో ఏమేమి ఉంటాయి? క్వీన్ యాంట్, మేల్ యాంట్, వర్కర్ యాంట్స్ ఉంటాయి. క్వీన్ యాంట్ అంటే ఫీమేల్ యాంట్ యొక్క వర్క్ ఏంటి? ఎగ్స్ ని లే చేయడం. వర్కర్ యాంట్స్ యొక్క వర్క్ ఏంటి? ఎగ్స్ ని ప్రొటెక్ట్ చేయడం, ఫుడ్ ని సేకరించడం, యాంట్ హిల్ ని బిల్డ్ చేయడం. ఓకే, యాంట్ హిల్ ని దేంతో బిల్డ్ చేసుకుంటాయి? మడ్డుతో బిల్డ్ చేసుకుంటాయి. దాంట్లో డిఫరెంట్ కంపార్ట్మెంట్స్ ఉంటాయి డిఫరెంట్ వర్క్ కోసం. అదే విధంగా ఫుడ్ ని ఎలా కట్ చేసుకుంటాయి? వేటితో కట్ చేసుకుంటాయి? జాస్ తో కట్ చేసుకుంటాయి. ఓకే, యాంట్స్ అనేవి ఒక రకమైన స్మెల్ ని రిలీజ్ చేస్తాయి, ఆ స్మెల్ ని బట్టి మిగతా యాంట్స్ అనేవి ఫాలో అవుతాయి. ఓకే, 2 యాంట్స్ అనేవి ఆపోజిట్ డైరెక్షన్ లో వచ్చినప్పుడు అవి హెడ్ తో టచ్ చేసుకుని ఇన్ఫర్మేషన్ ని పాస్ చేసుకుంటాయి. యాంట్స్ అనేవి తమ వెయిట్ కంటే 50 టైమ్స్ ఎక్కువ ఉన్న వెయిట్ ని లిఫ్ట్ చేయగలుగుతుంది. ఒక యాంట్ కి 6 లెగ్స్ ఉంటాయి. యాంటీనా యొక్క హెడ్ మీద 2 యాంటీనాస్ అనేవి ఉంటాయి. ఈ యాంటీనాస్ యొక్క యూజ్ ఏంటి అంటే ఫుడ్ ని సేకరించడం, అంటే ఫుడ్ ఎక్కడ ఉందో ఐడెంటిఫై చేయడం, అదేవిధంగా ఇన్ఫర్మేషన్ ని పాస్ చేయడం. ఇవండి యాంట్స్ గురించి. నెక్స్ట్, వైల్డ్ యానిమల్స్ లైక్ ఎలిఫెంట్స్, టైగర్స్, మంకీస్ అండ్ బర్డ్స్ లివ్ ఇన్ గ్రూప్స్. ఆల్రెడీ మనం చెప్పాం కదా, వైల్డ్ యానిమల్స్ అంటే ఫారెస్ట్ లో ఉంటాయి కదా, ఇవన్నీ గ్రూప్స్ లాగా నివసిస్తుంటాయి. ఇట్ ఈస్ నీడెడ్ దట్ హ్యూమన్ బీయింగ్స్ షుడ్ ఆల్సో లివ్ ఇన్ కమ్యూనల్ హార్మోనీ విత్ లవ్ అండ్ పీస్. నెక్స్ట్, ఎంపథీ టు బర్డ్స్ అండ్ యానిమల్స్. యానిమల్స్ ఆర్ ఆల్సో లివింగ్ థింగ్స్ లైక్ అస్. మనలాగే యానిమల్స్ కూడా లివింగ్ థింగ్స్. యూ షుడ్ నాట్ హర్ట్ దెమ్. వాటిని హర్ట్ చేయకూడదు. యూ షుడ్ ప్రొవైడ్ ఫుడ్ అండ్ వాటర్ టు దెమ్. వాటికి మనం ఫుడ్ ని, ప్రొటెక్షన్ ని ప్రొవైడ్ చేయాలి. యూ షుడ్ ఐడెంటిఫై దేర్ నీడ్స్ అండ్ హెల్ప్ దెమ్ ఎవ్రీ డే. వాటికి ఏమైనా అవసరాలు ఉన్నాయో ఐడెంటిఫై చేసి మనం హెల్ప్ చేయాలి. వెన్ యూ ఫైండ్ డాగ్స్, క్యాట్స్, క్యాటల్స్ అండ్ అదర్ యానిమల్స్ హంగ్రీ, యూ షుడ్ నాట్
హంట్ క్యాప్చర్ ద యానిమల్స్ ని క్యాప్చర్ చేసి వాటిని హంట్ చేసి తినకూడదు. ఓకే, డాగ్స్ కి క్యాట్స్ కి వీటికి ఏమైనా హంగ్రీగా ఉంటే మనం ఫుడ్ ని ప్రొవైడ్ చేయాలి. యూ షుడ్ ఫీడ్ గ్రెయిన్స్ టు ద బర్డ్స్. యూ షుడ్ టేక్ కేర్ ఆఫ్ ద యానిమల్స్ అండ్ దేర్ బేబీస్. బర్డ్స్ కి గ్రెయిన్స్ వేయాలి, అదేవిధంగా యానిమల్స్ ని వాటి యొక్క బేబీస్ ని ప్రొటెక్ట్ చేయాలి, టేక్ కేర్ తీసుకోవాలి. ఓకే, మనం యానిమల్స్ ని కానీ బర్డ్స్ ని కానీ హర్ట్ చేయకూడదు. ఓకే, వాటికి ఫుడ్, వాటర్, గ్రెయిన్స్ ఇవి సప్లై చేయాలి. ఇదండి. నెక్స్ట్ వచ్చి బయోడైవర్సిటీ అంటే ఏంటో చూద్దాం. వేరియస్ టైప్స్ ఆఫ్ యానిమల్స్, బర్డ్స్, ఇన్సెక్ట్స్, ప్లాంట్స్ అండ్ ట్రీస్ ఎగ్జిస్టింగ్ ఇన్ వన్ ప్లేస్ ఇస్ కాల్డ్ బయోడైవర్సిటీ. ఒకే ప్లేస్ లో కానీ బర్డ్స్, ఇన్సెక్ట్స్, ప్లాంట్స్, యానిమల్స్ అన్ని కానీ నివసిస్తుంటే దాన్ని బయోడైవర్సిటీ అంటారు. బయోడైవర్సిటీ ఈస్ మోర్ ఇన్ ఫారెస్ట్. ఎవరీ ఆర్గానిజం ఈస్ రిలేటెడ్ టు అదర్ ఆర్గానిజం. బయోడైవర్సిటీని ఎక్కువగా ఎక్కడ ఉంటుందంటే ఫారెస్ట్ లో ఉంటుంది. ఫారెస్ట్ లో ట్రీస్ ఎక్కువ ఉంటాయి, యానిమల్స్, బర్డ్స్, ఇన్సెక్ట్స్ అన్ని ఉంటాయి కదా, ఇవన్నీ ఒకే ప్లేస్ లో నివసిస్తే దాన్ని బయోడైవర్సిటీ అంటారు. సరే, ప్రతి ఆర్గానిజం అన్నది ఇంకొక ఆర్గానిజం తో రిలేటెడ్ అయి ఉంటుంది. ఎవరీ ఆర్గానిజం హ్యాస్ ద రైట్ టు లివ్. ప్రతి ఆర్గానిజం కూడా బ్రతికే హక్కు, జీవించే హక్కు అన్నది ఉంది. ఆల్ ఆర్గానిజమ్స్ లివింగ్ ఆన్ ద ఎర్త్ డిపెండింగ్ ఆన్ ఈచ్ అదర్ డైరెక్ట్లీ ఆర్ ఇండైరెక్ట్లీ. సో ఇట్ ఈస్ అవర్ డ్యూటీ టు ప్రొటెక్ట్ ఈచ్ అండ్ ఎవ్రీ ఆర్గానిజం. ఈ ఎర్త్ మీద ఉండే ప్రతి ఆర్గానిజం కూడా డైరెక్ట్ గా కానీ ఇండైరెక్ట్ గా కానీ వేరే ఆర్గానిజం మీద డిపెండ్ అయి ఉంటుంది. సో వాటిని ప్రొటెక్ట్ చేసే డ్యూటీ అన్నది హ్యూమన్ బీయింగ్స్ కి ఉంది. డ్యూ టు ల్యాక్ ఆఫ్ విజ్డమ్, మ్యాన్ ఈస్ కటింగ్ డౌన్ ద ఫారెస్ట్, హంటింగ్ యానిమల్స్, విచ్ ఈస్ లీడింగ్ టు ఇంబ్యాలెన్స్ అండ్ డిస్ట్రక్షన్ ఆఫ్ ఏ బయోడైవర్సిటీ. హ్యూమన్ బీయింగ్స్ ఫారెస్ట్ లోని ట్రీస్ ని కట్ చేయడం వల్ల, యానిమల్స్ ని హంట్ చేయడం వల్ల దేనికి దారితీస్తుందట? ఇంబ్యాలెన్స్ అండ్ డిస్ట్రక్షన్ ఆఫ్ ఏ బయోడైవర్సిటీ. బయోడైవర్సిటీ అనేది ఇంబ్యాలెన్స్ అవుతుంది. When you see water flowing in the canals, fish in lakes, snails and even pebbles, everything around us, including the huge mountains, deep oceans, are a part of a biosphere. బయోస్పియర్ లో హ్యూమన్ బీయింగ్స్, ఇన్సెక్ట్స్, ప్లాంట్స్ ఇవే కాదండి, క్యానల్స్ లోని ఫిషెస్, లేక్స్, స్నేక్స్, ఫెబల్స్, ఓకే, ఇంక్లూడింగ్ హ్యూజ్ మౌంటైన్స్, డీప్ ఓషన్స్, మన చుట్టూ ఉండే నాన్ లివింగ్ ఆర్గానిజమ్స్ కూడా బయోస్పియర్ లో ఒక పార్ట్. Humans are part of a biodiversity along with all the living things on the earth. ఎర్త్ మీద ఉన్నటువంటి ఆల్ లివింగ్ థింగ్స్ తో పాటుగా హ్యూమన్స్ అనే వాళ్ళు కూడా బయోడైవర్సిటీలో ఒక పార్ట్. ఎవ్రీ ఆర్గానిజం హ్యాస్ ఏ యూనిక్లీ బాడీ స్ట్రక్చర్, ఫుడ్ హ్యాబిట్స్ అండ్ లైఫ్ స్టైల్. దిస్ స్పెషాలిటీ ఇండికేట్స్ డైవర్సిటీ. మనం అబ్జర్వ్ చేసినట్లయితే ప్రతి ఆర్గానిజం కూడా ఒక యూనిక్ బాడీ స్ట్రక్చర్ అనేది ఉంటుంది. అంటే బాడీ స్ట్రక్చర్స్ అనేవి ఒక ఆర్గానిజం కి మరొక ఆర్గానిజం కి డిఫరెంట్ గా ఉంటాయి, ఫుడ్ హ్యాబిట్స్ డిఫరెంట్ గా ఉంటాయి, లైఫ్ స్టైల్ డిఫరెంట్ గా ఉంటుంది. ఇది దేన్ని ఇండికేట్ చేస్తుందండి? డైవర్సిటీ యొక్క స్పెషాలిటీని ఇండికేట్ చేస్తుంది. ఓకే, యాజ్ ఏ పార్ట్ ఆఫ్ బయోడైవర్సిటీ we all are interdependent on one another for water, air, food, shelter and influence each other. ఈ ఎర్త్ మీద ఉన్నటువంటి ప్రతి లివింగ్ ఆర్గానిజం కూడా వేరే లివింగ్ బీయింగ్ మీద ఇంటర్ డిపెండెంట్ అయి ఉంటుంది. వేటి కోసం? వాటర్ కోసం, ఎయిర్, ఫుడ్, షెల్టర్, ప్రతి దాని కోసం ఒక దాని మీద ఒకటి డిపెండ్ అయి ఉంటాయి. Gases like carbon monoxide, carbon dioxide are responsible for changes in the atmosphere. This is harmful to biodiversity. ఒకవేళ ప్లాంట్స్ అనేవి తగ్గిపోయాయి అనుకోండి, సో అప్పుడు కార్బన్ డైఆక్సైడ్ లెవెల్, కార్బన్ మొనాక్సైడ్ లెవెల్స్ అనేవి ఇంక్రీజ్ అవుతాయి. దీనివల్ల అట్మాస్ఫియర్ లో చేంజెస్ జరుగుతాయి. ఇది బయోడైవర్సిటీకి హార్మ్ఫుల్ ని కాజ్ చేస్తుంది. దిస్ ఈస్ ఎఫెక్టింగ్ ఎయిర్, వాటర్, టెంపరేచర్, సీ లెవెల్స్ అండ్ మెరైన్ లైఫ్ బ్యాడ్లీ. ఇప్పుడు ఎయిర్ లో కార్బన్ డైఆక్సైడ్, కార్బన్ మొనాక్సైడ్ అన్నవి ఇంక్రీజ్ అవ్వడం వల్ల ఏమేమి ఎఫెక్ట్ అవుతాయి? ఎయిర్ ఎఫెక్ట్ అవుతుంది, ఎయిర్ అనేది పొల్యూట్ అవుతుంది, వాటర్ అనేది పొల్యూట్ అవుతాయి, టెంపరేచర్ అనేది ఇంక్రీజ్ అవుతుంది, అదేవిధంగా సీ లెవెల్ కూడా ఇంక్రీజ్ అవుతుంది. డ్యూ టు ద డ్రాస్టిక్ చేంజెస్ ఇన్ ద అట్మాస్ఫియర్, సమ్ ఆర్గానిజమ్స్ ఆర్ బికమింగ్ ఎక్స్టింక్ట్ అండ్ సమ్ ఆర్ ఎండేంజర్డ్. సో అట్మాస్ఫియర్ లో చేంజెస్ అనేవి ఎక్కువగా జరగడం వల్ల కొన్ని ఆర్గానిజమ్స్ అన్నవి ఎక్స్టెంట్, కంప్లీట్ గా అంతరించిపోయాయి, కొన్ని అంతరించిపోవడానికి దగ్గరలో ఉన్నాయి, వాటి యొక్క నెంబర్ అనేది తక్కువగా ఉంది. దిస్ బయోడైవర్సిటీ ఆన్ ఎర్త్ ఎవాల్వ్డ్ సమ్ మిలియన్ ఇయర్స్ అగో. ఇట్ ఈస్ ప్రొవైడింగ్ అస్ విత్ ద రిక్వైర్డ్ ఫుడ్, మెడిసిన్, వుడ్, ఫ్రూట్స్, క్రాప్స్, అక్వాటిక్ లైఫ్, మైక్రోబ్స్ అండ్ మెనీ అదర్ సోర్సెస్. ఈ బయోడైవర్సిటీ అనేది ఎప్పుడు వచ్చింది? ఎర్త్ మీదకి కొన్ని మిలియన్ ఇయర్స్ ముందర వచ్చింది. ఓకే, planet earth belonging to all the living organisms on it.
చాలా ప్లానెట్స్ ఉన్నాయి కదా, 8 ప్లానెట్స్ ఉన్నాయి కదా, కానీ ఓన్లీ ఎర్త్ మీద మాత్రమే లివింగ్ ఆర్గానిజమ్స్ అనేవి ఉన్నాయి. లివింగ్ థింగ్స్ ఆర్ డిపెండెంట్ ఆన్ ద నాన్ లివింగ్ థింగ్స్ లైక్ హిల్స్, లేక్స్, రివర్స్ అండ్ ద ఓషన్స్ అరౌండ్ ఇట్. లివింగ్ థింగ్స్ అన్నవి నాన్ లివింగ్ థింగ్స్ మీద కూడా డిపెండ్ అయి ఉంటాయి. అంటే మనం హిల్స్ మీద, వాటర్ కోసం లేక్స్, రివర్స్ వీటి మీద డిపెండ్ అయి ఉంటాం కదా, ఓషన్స్ మీద. అంటే లివింగ్ థింగ్స్ అన్నవి వేరే లివింగ్ థింగ్స్ మీద డిపెండ్ అవుతాయి, అదేవిధంగా నాన్ లివింగ్ థింగ్స్ మీద కూడా డిపెండెంట్ అవుతాయి. బట్ హ్యూమన్స్ ఆర్ డిస్టర్బింగ్ ద న్యాచురల్ బ్యాలెన్స్ రిజల్టింగ్ ఇన్ ద ఎక్స్టింక్షన్ ఆఫ్ ఏ సమ్ స్పీసీస్. ఈ హ్యూమన్స్ ఏం చేస్తున్నారు, డిస్టర్బ్ చేస్తున్నారు ప్లాంట్స్ ని కట్ చేయడం వల్ల. సో దానివల్ల న్యాచురల్ బ్యాలెన్స్ అనేది తగ్గిపోతుంది, డిస్టర్బ్ అవుతుంది. సో సమ్ యానిమల్ స్పీసీస్ అనేవి ఎక్స్టింక్ట్ అవుతున్నాయి. ఆల్ ఆర్గానిజమ్స్ హ్యావ్ ఏ రైట్ టు లివ్. యు మస్ట్ ప్రొటెక్ట్ ద రైట్. యు షుడ్ గ్రో ప్లాంట్స్, బీ కంపాషనేట్ టువర్డ్స్ ద యానిమల్స్, నాట్ పొల్యూట్ వాటర్ అండ్ నాట్ డిస్ట్రాయ్ ద న్యాచురల్ వెల్త్. ప్రతి ఆర్గానిజం కూడా నివసించే, జీవించే హక్కు అనేది ఉంది. మనం వాటిని ప్రొటెక్ట్ చేయాలి. ఓకే, ప్లాంట్స్ ని గ్రో చేయాలి, యానిమల్స్ మీద ప్రేమను చూపించాలి, వాటర్ని పొల్యూట్ చేయకూడదు. ఓకే, దీనివల్ల నేచర్ అనేది డిస్టర్బ్ అవుతుంది. హ్యూమన్స్ కెన్ ఎగ్జిస్ట్ ఓన్లీ వెన్ బయోడైవర్సిటీ ఈస్ ప్రొటెక్టెడ్. హ్యూమన్స్ మాత్రమే బయోడైవర్సిటీని ప్రొటెక్ట్ చేయగలుగుతారు. అదర్వైజ్ హ్యూమన్స్ విల్ ఆల్సో బి ఆన్ ద వెడ్జ్ ఆఫ్ ఎ ఎక్స్టింక్షన్. లేదా హ్యూమన్స్ కూడా ఎక్స్టింక్షన్ కి చేరుతారు, అంటే వాళ్ళ యొక్క నెంబర్ కూడా తగ్గిపోయి అంతరించిపోతారు. నెక్స్ట్, ఎండేంజర్డ్ స్పీసీస్. డూ యూ నో అబౌట్ డైనోసార్స్? మనం వింటుంటాం కదా, ఇంత ముందు రోజుల్లో డైనోసార్స్ ఉన్నాయని, కానీ ప్రజెంట్ ఉన్నాయా? లేవు. దే ఆర్ నాట్ దేర్ ఆన్ ద ఎర్త్ నౌ. సిమిలర్లీ మెనీ అదర్ ప్లాంట్స్, బర్డ్స్, యానిమల్స్ అండ్ ఇన్సెక్ట్స్ ఆర్ నాట్ సీన్ నౌ. అలాగే కొన్ని ప్లాంట్స్ ని, బర్డ్స్, యానిమల్స్ కూడా ఇంత ముందు రోజుల్లో ఉండేవి, కానీ అవి ఇప్పుడు లేవు. ఎందుకని? హ్యూమన్స్ అనే వాళ్ళు ప్లాంట్స్ ని కట్ చేయడం వల్ల, యానిమల్స్ ని హంట్ చేయడం వల్ల. సో దీనివల్ల బయోడైవర్సిటీలో చేంజెస్ అనేవి వచ్చాయి. లాంగ్ బ్యాక్ ద ఇండియన్ ఫారెస్ట్ హ్యాడ్ థౌజండ్స్ ఆఫ్ టైగర్స్ అండ్ లయన్స్. కటింగ్ డౌన్ ఆఫ్ ఏ ఫారెస్ట్ హ్యాస్ ఎండేంజర్డ్ దేర్ ఎగ్జిస్టెన్స్. చాలా సంవత్సరాల కిందట ఫారెస్ట్ లో టైగర్స్, లయన్స్ ఉండేవి, కానీ ఇప్పుడు వాటి యొక్క నెంబర్ అనేది చాలా తగ్గిపోయింది. ఎందుకని? ట్రీస్ ని కట్ చేయడం వల్ల ఫారెస్ట్ లో. Due to this, certain kinds of a tigers have completely disappeared. It is the responsibility of all the protect them. White tiger are on the verge of a become extincting. White tigers ఉన్నాయి కదా, అవి ఎక్స్టెన్షన్ కి దగ్గరలో ఉన్నాయి, అంటే వాటి నెంబర్ అనేది చాలా తక్కువగా ఉంది. హ్యూమన్ గ్రీడ్ ఈస్ ద మెయిన్ కాజ్ ఆఫ్ ద ఎక్స్టింక్షన్ ఆఫ్ ఏ మెనీ ప్లాంట్స్ అండ్ యానిమల్స్. హ్యూమన్ గ్రీడ్ అంటే హ్యూమన్ యొక్క ఆశ, అత్యాశ అన్నది చాలా ప్లాంట్స్, యానిమల్స్ ని ఎక్స్టెన్షన్ అవ్వడానికి కాజ్ అవుతుంది, కారణం అవుతుంది. The government is maintaining the forest reservoir and wildlife sanctuaries to save the endangered animals and birds. గవర్నమెంట్ అన్నది వైల్డ్ లైఫ్ శాంక్చురీస్ ని, అదే విధంగా ఫారెస్ట్ రిజర్వాయర్స్ ని మెయింటైన్ చేస్తుంది. దేనికోసం? ఎండేంజర్డ్ యానిమల్స్ ని, బర్డ్స్ ని సేవ్ చేయడం కోసం. You should realize that these animals and birds are our wealth and strive to protect them. మనం ఇప్పటికైనా రియలైజ్ అవ్వాలి, ఈ యానిమల్స్, బర్డ్స్ అన్నవి మన యొక్క సంపద, వాటిని మనం ప్రొటెక్ట్ చేసుకోవాలి. ఇదండి బయోడైవర్సిటీ గురించి. ఓకే, బయోడైవర్సిటీ అంటే డిఫరెంట్ టైప్స్ ఆఫ్ యానిమల్స్ అన్ని కలిసి ఒకే ప్లేస్ లో నివసించడాన్ని బయోడైవర్సిటీ అంటారు. ఓకే, ఈ బయోడైవర్సిటీలో చేంజెస్ అనేవి ఎందుకు వస్తుంది? ప్లాంట్స్ ని కట్ చేయడం వల్ల, హ్యూమన్స్ అనేవాళ్ళు యానిమల్స్ ని హంట్ చేయడం వల్ల చేంజెస్ అనేవి వస్తాయి. బయోడైవర్సిటీ అంటే బయోస్ఫియర్ అంటే ఏంటి? బయోస్ఫియర్ అంటే ఇంక్లూడింగ్ లివింగ్ అండ్ నాన్ లివింగ్ థింగ్స్ అన్నిటిని కలిపి బయోస్ఫియర్ అంటారు. ఓకే, హ్యూమన్ బీయింగ్స్ అనే వాళ్ళు కూడా బయోడైవర్సిటీలో ఒక పార్ట్. ప్రతి లివింగ్ బీయింగ్ కి డిఫరెంట్ స్ట్రక్చర్ ఉంటుంది, ఫుడ్ హ్యాబిట్స్ డిఫరెంట్ గా ఉంటాయి, లైఫ్ స్టైల్ కూడా డిఫరెంట్ గా ఉంటుంది.